모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 그리스도가 모든 문제 해결자인 것은 우리가 믿어보면 알고 또 전달해서 또 상대편이 믿고 변화된 걸 보면서 확인할 수가 있습니다. キリストがすべての問題の解決者であるということは、私たちが信じるとき、また私たちがこのことを他の人に伝えて、その相手が変わるのを体験するときに分かることができます。 지난주는 선다이 동북 지역에서 전도 캠프를 했습니다. 先週は仙台を中心として東北地域で伝道キャンプを行いました。 우리 교회가 있는仙台교회, 福音宣教協会のある仙台教会、 또 오슈에 있는 교회, また欧州にある福音宣教欧州教会、 모리오카 교회, また盛岡教会、 그래서 졸업식도 했습니다. そこで 동일본 신학교, 東日本神学校の卒業式も行いました。 오은하도. そして大船渡教会、 8년 전에 지진이 큰 지진이 일어났었습니다. 8年前に東日本大震災がありました。 많은 희생이 있었어요. 大勢の方が犠牲になりました。 하나님께서 그것을 허락하신 이유는 우리에게 전도하는 그 사명을 주시기 위해서 그렇습니다. 神様がそれをお許しになったのは、私たちに伝道の使命を与えるためです。 하나님의 은혜로 거기서 예배당도 세워졌어요. 아니 예배당뿐 아니라 신학교도 세워졌습니다. そして神様の恵みによって今東北地域では進学校まで建てられています。 그래서 또 일기 졸업생도 이번에 배출됐습니다. そしてこの度第1期卒業生が卒業するということがありました。 복음이면 해결됩니다. 福音が解決します。 전도하면은 응답해집니다. 伝道すると答えられます。 전도로 해결돼요. 伝道で解決されます。 앞으로 동북 지역 또 일본 전 열도도 우리 하나님의 자녀들이 복음 가지고 전도해서 다 재앙이 떠나고 최후의 축복받는 나라가 되도록 하나님 역사할 줄 믿습니다. 今後東北地域のみならず日本の全国において私たちが福音を述べ伝えることによって全ての災いが消え去る宮座が起こるに違いないと信じております。 이 세계 복음이 모든 복음이 증거된 뒤에 주님이 재림하십니다. 全世界に福音が述べ伝えられた後に主が再臨なさいます。 이 천국 복음이 전 세계 증거된 후에 끝이 오리라고 했어요. なぜならこの御国の福音がすべての人に伝えられてそれから終わりの日が来ますと書かれているからです。 전 세계에 나가서 복음 전할 수 있으려면은 강대국이 되어야 그 일을 할 수가 있습니다. そして私たちはだから全世界に出て行って福音を伝えなければならないのですが、そのためにはそれ自身が強い国でなければできないことです。 강대국이 전도를 요즘 안 해요. 세계 복음화를. しかし最近近代の歴史においては強い国がいわゆる兄弟国が福音宣教また世界宣教をしなくなっています。 그래서 이 선도가 세계 선도가 잘 안 되지는 겁니다. ですから今世界宣教があまりリバイバルしていないわけです。 근데 이제 일본이 그런 일을 할 시간표가 됐어요. そこで今度は日本がその役割を担う順番になりました。 우리가 정말 믿으면 하나님이 하시는 겁니다. 私たちが本当に信じればあとは神様がなさいます。 오늘도 하나님의 말씀을 통해서 믿음이 회복되고 영적인 힘이 회복되기를 축원합니다. 今日も神様の御言葉を通して私たちの信仰が回復され霊的な力があふれることを願います。 아무리 큰 문제가 있어도 예수님이 해결했다는 것을 믿으면은 해결됩니다. いくら大きな問題があってもそれをイエス様が解決したと信じるならば本当に解決されます。 믿음은 근데 들음에서 납니다. ではどうやってそのように信じられるのか。信仰は聞くことから始まると書かれて잘 います。 메시지를 들으면은 믿음이 생겨지고 御言葉をよく聞くときに信仰が生まれ 응답이 오게 됩니다. 答えられるようになります。 오늘도 예배 성공하기를 주님을 축원합니다. 本日も礼拝に成功なさることを願います。 오늘 요한복음 17장은 예수님께서 십자가를 달리시기 전날 기도한 내용이 기록된 내용입니다. さて本日のヨハネの福音書17章の内容です。イエス様が十字架にかけられる前夜、神様に祈る時の祈りの内容です。 우리가 마태복음, 누가복음, 마가복음, 누가복음에는 예수님께서 십자가에 달리시기 전날에 겟세마네 동산에서 간절히 기도한 내용이 다 기록되어 있습니다. 同じ場面がマタイ、マルコ、ルカの福音書にもありまして、イエス様が十字架にかけられる前夜、ゲッセマネの園で切に祈られる内容が書かれています。 예수님은 하나님이지만은 사람으로 오셨습니다. イエス様は神様ですが、人の肉を着てこの世に来られまし 이 た。 죽음이라는 것은 다 고통스러운 것입니다. ですから当然痛みも感じますし、死というのは苦しいものであるわけ 십자가의 です。 죽음은요, 한 반나절, 한 12시간 이상
걸리는 그런 죽음이에요. しかもその死に方も十字架によって処刑されるということでした。十字架の処刑方法は死ぬのに1日以上かかる過酷な刑罰です。 뭐 6시간 이상 걸리는 죽음이에요. 6時間以上は少なくともかかる非常に過酷な処刑方法 그게 です。 얼마나 고통이라는 것을 잘 아셨습니다. それが待ち受けているし、それがどんなに苦しいものなのかよく知っていました。 그것을 피할 수 있으면 피하게 달라고. ですからどうかこの杯を私から取り除けられるのであれば取り除けてくださいと。 근데 결국은 예수님께서는 이것을 잘 감당할 수 있도록 이게 주님의 뜻대로 아버지의 뜻대로 내가 잘 십자가를 질 수 있도록 도와달라고 간절히 기도했습니다. イエス様は一時はそのようにも祈られるのですが、しかし主の御心であればそれを甘んじて受けます。私に十分に耐えられる力を与えてくださいとこのように祈られました。 그렇게 내용이 마태복음, 마가복음, 누가복음에 그렇게 기도했어요. こういった祈りの内容がマタイ、マルコ、ルカの福音書に書かれています。 근데 이 요한복음 17장에는 그런 내용은 기록되지 し 않았습니다. かし今日見たヨハネの福音書17章ではそのような内容は書かれていません。 그 죽음을 앞에 놓아두고 예수님께서는요 하나님의 영광을 위해서 또 우리들을 위해서 기도한 내용을 기록했습니다. 死を前にしてイエス様は自分のために祈るのでもなく、神様の栄光のために、そして残される私たちのために祈っておられることがわかります。 지금 죽음을 앞에 놓고 그 고통을 앞에 놓고 우리들을 성도들을 위해서 교회를 위해서 기도한 내용이 기록되어 있습니다. 今ご自分の死を前にして他でもない私たちのために、教会のために、生徒のために祈っておられる内容がこの17章であるわけです。 요한복음은 예수님이 하나님이시다라는 것을 강조하기 위해서 기록한 내용입니다. ヨハネの福音書は他の福音書と比べてイエス様は神様であるということを強調した福音書で 그래서 す。 다른 복음서와 같이 인간적으로 참 죽음을 앞에 놓고 고통을 놓고 기도하는 그 힘을 달라고 하는 기도보다는 하나님으로서 하나님다운 그 기도를 하시는 예수님의 그 모습을 이게 적나라하게 잘 표현했습니다. ですからイエス様が十字架にかけられる前夜、他の福音書に書いてあるように人間としての面をクローズアップしながら非常に苦悶して悩まれる、そういう姿を書かれたのではなく、神様らしく栄光に満たされて、そして私たちのために祈ってくださる、そういう姿をクローズアップしています。 자, 어떤 내용 크게 세 내용으로 제가 메시지를 전하겠습니다. このヨハネの福音書17章について大きく3つに分けてお話ししていきま 먼저 す。 예수님께서는 하나님의 영광을 위해서 기도를 했습니다. イエス様は何のために祈ったのか。まず一つ目に神様の栄光のために祈りました。 1절에 예수께서 이 말씀을 하시고 눈을 들어 하늘을 우러러 이르시되 아버지여 때가 이르렀사오니 아들을 영화롭게 하사 아들로 아버지를 영화롭게 하게 하옵소서. 一節です。イエスはこれらのことを話してから目を天に向けて言われた。父よ、時が来ました。あなたの子があなたの栄光を表すためにこの栄光を表してください。 또 5절에 보면은 아버지여 창세전에 내가 아버지와 함께 가졌던 영화로서 지금도 아버지와 함께 나를 영화롭게 하옵소서. また5節です。今は父よ、御そばで私を栄光で輝かせてください。世界が存在する前にご一緒にいて持っていましたあの栄光で輝かせてください。 이 기도는요 하나님을 영화롭게 하는, 하나님이 영화롭게 되옵소서, 하나님이 거룩하게 되옵소서, 이 하나님이 이름이 높아지게 하옵소서, 이렇게 기도하는 것이 하나님 기뻐하시는 기도입니다. こういう祈りが神様の喜ばれる祈りです。主よ、あなたの栄光が表されますように、あなたの皆が輝きますように、あなたの皆が高められますようにという祈りです。 예수님 자신이 바로 이 세상을 만들기 전부터 계셨던 하나님이십니다. というのもイエス様こそがこの全世界が創造される前から存在しておられた誠の神 아버지 様です。 하나님 또 예수님 자신, 성자 하나님이신 예수님 자신이 이 영화롭게 되게 없어서 父なる神様も、そして御子イエス様も栄光が表されますようにと、 그렇게 예수님이 기도를 했습니다. このようにイエス様は祈っていらっしゃるわけです。 하나님이 높아질수록 영화로울수록 우리 자신들도 높아집니다. 神様の栄光が現れるほど私たちも高められます。 아버지가 세계적으로 유명한 사람 되면 그 아들도 유명한 사람이 되는 거예요. わかりやすく言うと、父親が世界的有名人になったらその息子も世界的に有名になるわけです。 아버지가 왕이 되면 자식도 이제 앞으로 왕자가 되고 왕이 되는 겁니다. 父親が王になったらその息子は王子ですし、その後には王として即位するわけです。 아버지 영화롭게 없었어. 父の栄光が現れますように、 예수님 영화롭게 없었어. イエス様の栄光が現れますよう 이게 に、 이 기도를 아주 하나님이 기뻐하세요. この祈りを神様は一番喜ばれます。 예수님도 아버지가 영화롭게 イ 되옵소서. エス様もまず神様の栄光のために祈りました。 또 예수님 자신도 원래 하나님이었기 때문에
영화롭게 해주세요. またイエス様ご自身も神様ですからこの栄光も表してくださいと祈っています。 뭐 그런 기도를 했습니다. イエス様はまずこの祈りをし 예수님 まし 십자가에 た。 죽으시고 부활하셨어요. そしてイエス様は十字架にかけられた後よみがえりました。 모든 권세를 다 가지고 있습니다. 天においても地においても一切の権威をお持ちです。 지금 하나님 우편에 계세요. 今は神様の右の座におられます。 만물을 다스리십니다. 世界の万物を治めておられます。 우리와 함께 계십니다. 私たちと共におられます。 예수님 영화롭게 됐습니다. このようにイエス様は栄光を表されているわけで 그 す。 예수님을 보내주신 하나님 아버지는 더 영화롭게 됐어요. そしてそのイエス様を使わした神様はさらなる栄光をお受けになっています。 아멘. 예. 또 두 번째로 기도는 우리 성도들을 위해서 한 기도입니다. イエス様の2つ目の祈りは私たち生徒のために祈ったことでした。 영생을 얻는 것을 알게 해달라고. 永遠の命が分かりますようにと祈っておられます。 3절에 보니까 영생은 곧 유일하신 하나님과 그가 보내신 자 예수 그리스도를 아는 것이니이다. 3節です。その永遠の命とは彼らが唯一の誠の神であるあなたとあなたの使わされたイエス・キリストとを知ることです。 인간은 다 영원한 생명을 받아야 합니다. 人間は誰もに永遠な命が必要です。 정말 인간으로 태어난 한 다 영원한 생명 구원을 받아야 합니다. 人間として生まれたからには必ず永遠の命を受けなければならず 근데 つまり救われないといけません。 근데 그 구원을 받는 길을 몰라요. しかしどうすれば救われるのか方法がわからない。 선을 행해야 받는지 善行を一生懸命すればもらえるのか 뭐 모른단 말이죠. わからないわけです。 예수님께서 그걸 알려주셨습니다. イエス様はその方法を教えてくださいました。 예수 그리스도를 믿는 것이 유일한 구원하는 길이에요. イエス・キリストを知ることが唯一な救いの方法です。 왜 그렇습니까? なぜでしょう。 인간을 구원하실 수 있는 길은 예수님에게만 있습니다. 人間を救うことができるのはイエス様だけだからです。 하나님이시니까 神様だから 가능하단 말이죠. 可能なわけです。 다른 모든 종교는 인간이 만들었어요. 他のあらゆる宗教は人間が作り出したものです。 인간을 구원할 수 없어요. 人間が人間を救えるでしょうか。 그 하나님이 오셔가지고 しかし神様ご自身が見えて 그리스도 일을 하셨습니다. キリストの働きをなさいました。 마귀를 멸하신 일을 하셨어요. 悪魔を打ち砕いてくださいました。 모든 죄를 사하시는 제사장의 일을 하셨어요. すべての罪を許してくださいました。 하나님의 만나는 길을 여신 참선자 일을 하셨습니다. 誠の預言者として神様に出会える道を開いてくださいました。 인간은요, 이 마귀 때문에 멸망받고 있습니다. 人間は今悪魔のせいで滅びています。 인간은 죄 때문에 멸망받고 また 있습니다. 人間は罪のせいで滅んでいます。 인간은 하나님을 떠나서 문제가 ま 왔어요. た人間の問題は神様から離れているからで 모든 す。 사람들이 마귀와 죄와 하나님 떠나는 문제 때문에 고통을 당하고 すべ 있습니다. ての人たちが悪魔の支配の中で神様から離れて罪を犯しているせいで苦しんでいま 이 す。 세 가지 문제를 해결하신 유일한 분이 그리스도란 말이죠. この3つの問題を解決した唯一の方がキリストです。 뭐 혹시 석가모니가 그 문제를 해결했다면 석가모니가 그리스도예요. もし釈迦がこの問題を解決していたら釈迦がキリストです。 천황이 이 문제를 해결했다면 천황이 그리스도예요. 天皇がこの問題を解決したら天皇がキリストです。 근데 그런 사람들은 그 문제를 해결할 수가 없습니다. しかし彼らにはこのような問題が解決できません。 오직 예수님만 하셨어요. ただイエス様だけがなさいました。 그래서 예수 그리스도만이 해결자입니다. だからイエスがキリストであり、すべての問題の解決者であるわけで 그래서 す。 예수 그리스도를 알아야 구원받는 것입니다. ですからイエス・キリストを信じてこそ私たちは救われます。 많은 사람들이 지금도 예수님 하면 4대 성인 중에 하나다. 多くの人々が今もイエス様と言われると四大聖人の一人だと 그렇게 생각하는 사람이 너무 많아요. そう考えている人が本当に多いです。 뭐 일본 사람들은 특히 그래요. 日本人は特にそうです。 뭐 예수님이 무덤이 저 아오모리에 있다고. イエス様の墓が青森になんてあるなんていうとんでもない話をやってしています。 이상한 오해를 너무 많이 해요. むしろ変な誤解ばっかり入っていておかしな知識だけが入っています。 그 대신 단순한 사람인데 마치 하나님처럼 만들고 なのに本当に単なる人を教祖として崇めながらこの人こそ神であると信じたり、 뭐 일본은 조그만 잘하면 하나님인데요. 日本はまた何かに突出していると何でも神だと言って言います。 뭐 야구만 잘해도 하나님이야. 野球ができたら野球の神だと言って神様になるわけ 뭐 です。 스모만 잘해도 스모 하나님 되고. 相撲ができると相撲の神様だと言って神になります。 너무너무 예수님을 모르는 거예요. 本当にあまりにも本当の神様をイエス様を知りません。 그럼 어떻게 됩니까? どうなりますか。 청시병 옵니다. 精神を病みます。 절대 행복할 수가 없어요. 決して幸せになりません。 구원받지 않고는 행복할 수가 없어요. 救われずにして幸せになることはできません。 영원한 생명 없이 어떻게 행복할 수가 永遠な 있겠습니까? 命がないのにどうして満たされるでしょうか。 하나님이 함께 있지 않는데 어떻게 행복할 수가 神様 있겠어요? が共にいないのにどうして幸せになるでしょうか。 그래서 참 문제가 많아요. だから本当に問題が多いです。 그래서 일본에 정말 그리스도를 알아야 합니다. だからこそ日本は本当にキリストを知らないといけません。 아멘. 오직 구원은
영생은 오직 예수 그리스도뿐입니다. 永遠の命はただイエス・キリストのみです。 지난 주간에도 설명했어요. 죄란 뭐냐? 죄란 뭐냐? 先週も申し上げました。罪とは 예수 안 믿는 것이 죄란 말이죠. イエス様を信じていないことが罪です。 그리스도 안 믿는 것이 죄란 말이죠. キリストを知らないことが罪です。 어떻게 하면 구원받느냐? ではどうすれば救われます 어떻게 か？ 하면 어렵게 되느냐? 義とは何でしょうか？ 예수 그리스도 믿으면 돼요. イエス・キリストを信じるこ 예수 とです。 믿으면 의인 되는 イ 겁니다. エス・キリストを信じると義人になり 예수 ます。 믿으면 하나님 함께 하시는 イエ 거예요. ス・キリストを信じると神様が共にいます。 예수 믿으면 영생을 얻는 거예요. イエス・キリストを信じると永遠の命を受けます。 그래서 예수님께서 내가 생명의 떡이다. ですからイエス様は私は命のパンです。 예수가 생명의 떡이란 말이죠. イエス様こそが命のパンであるわけ 이 です。 육신적인 떡은요 아무리 먹어도 100세 못 살아요. 肉的なパンはいくら1日3食食べていても100歳も生きられません。 그것은 육신적인 떡은 인간을 영원히 살 수 없습니다. 肉的なパンでは人間を永遠に生かさせることはできません。 예수님 자신이신 영원한 떡은 예수 믿으면은 영원히 구원받는 し 것입니다. かしイエス様ご自身である命のパン、イエス様を信じるときに私たちは永遠に生きることができます。 근데 그게 만약 돈으로 산다면은 지구를 다 주어도 못 사겠죠. しかしもしこれに値段をつけるとしたら、これはもう全世界を全地球を支払ったとしても買い取れません。 그래서 그냥 공짜로 믿기만 하면 주는 です 겁니다. から神様は無償で与えてくださいました。ね信じさえすれば与えてくださるわけ 믿기만 하면 です。 되는 거예요. ですから私たちは信じさえすれば大丈夫です。 믿기만 하면 영원한 생명을 얻는 信じさえす 것입니다. れば永遠の命を受けます。 스티븐 잡이라는 사람이 돈만 있으면 뭐든지 살 수 있다 이렇게 생각했어요. スティーブ・ジョブズは金さえあれば何でも買えるという信念で成功しようと考えまし 그래서 た。 돈이면 전부다. だから金が全てだ。 엄청나게 돈을 벌었어요. それで大金持ちになりました。 근데 암이 걸렸습니다. しかし結局がんになってしまって 죽을 병이 걸렸어요. もう死が免れないわけです。 자기 대신에 대신 죽어줄 사람이 살려고 하니까 아무도 없어요. その後彼はこんな手記を書きました。自分のために死んでくれる人はいくらお金があっても見つからなかったと。 그걸 돈으로 살 수 없는 것이잖아요. そんな人はお金では買いません。 이미 때가 늦은 もう 것이죠. 遅くなったわけです。 예수님이 공짜라는 것을 몰라요. しかしイエス様がいて、このイエス様は私たちに無償で命を与えてくださったことを知りませんでした。 예수만 믿으면 영원한 생명 받습니다. イエス様さえあれば永遠の命を受けることができます。 예수님이 그것을 알도록 기도했어요. イエス様は私たちがこのことを知ることができるように祈っておられるわけ 그다음에 です。 예수를 믿고 나서는 이 땅에서 이게 그 영원한 영생이 보존되도록 믿음이 보존되도록 위해서 기도를 했습니다. そして私たちが救われて終わりではなく、私たちが地上にいる間もこの救いと信仰が守られ保持されることを願って祈りました。 예수님이 어떤 것을 또 기도하냐면 15절에 내가 비옵는 것은 그들을 세상에서 데려가기를 위함이 아니요 다만 악에 빠지지 않게 보존하기를 위함이니이다. 15節見てください。彼らをこの世から取り去ってくださるようにというのではなく、悪いものから守ってくださるようにお願いします。 예수님 믿으면 영원한 생명을 받습니다. イエス様を知ると永遠の命を受けます。 궁극적으로는 천국을 갑니다. 究極的には天国に行きます。 근데 예수를 믿었으니까 이제 천국 가니까 예수님이 바로 데려간다는 얘기 아닙니다. しかしイエス様を信じた途端に私たちをこの世から取り去って天国に連れて行くという意味ではありません。 만약 예수님이 이렇게 기도했다면요, 우리 성도들을 내가 구원했으니까 빨리 천국 가게 하여 주옵소서 했다면 예수님 믿는 날 그날 우리 다 죽어서 천국 갈 겁니다. もしイエス様が神様に私が彼らを救ったので救われた生徒たちが早くすぐこの世から取り去られて天国に上げられますようにと祈ったら、私たちはイエス様を信じた途端に死なないといけません。 근데요, 데려가기 위한 것이 아니라 しかし私たちをこの世から取り去ろうとするのではなく、 이 땅에서 마귀에게 속지 않고 지지 않고 살도록 하나님이 지켜주옵소서. この地上において悪いものから守ってくださるように父なる神様にお願いしました。 믿음이 지켜지도록 信仰が守られるように、 영원한 생명이 절대 뺏기지 않도록 この永遠な命が決して奪われないように、 예수 믿는 믿음이 절대 뺏기지 않도록 イエス様を信じる信仰が決して奪われないように、 끝까지 영원한 생명을 갖고. 最後まで永遠の命を持ち続けるように。 아멘. 그 기도를 예수님 그렇게 기도를 했기 때문에 우리가 그렇게 될 수가 있는 것입니다. イエス様がこのように祈ってくださっているので、私たちは今も信仰を守ることができているわけです。 그리고 우리를 거룩하게 해주옵소서. そして私たちが清められることを願って祈られました。 17절과 19절에 보면은 17節と19節です。 그들을 진리로 거룩하게 하옵소서. 真理によって彼らを清め分かってください。 어떻게 거룩하게 되냐? 진리로서
하나님의 말씀이신 진리로서 우리가 거룩하게 됩니다. 私たちがどうやって清くなれるんでしょうか。真理によってです。そして真理とは、あなたの御言葉は真理ですと書いてある通り、御言葉が真理です。 아버지의 말씀은 진리입니다. あなたの御言葉は真理です。 우리가 예수님을 믿고 이 구원받았습니다. 私たちはイエス様を信じることによって救われました。 그걸 믿는 순간 또 거룩해졌습니다. そしてイエス・キリストを信じた瞬間、清められました。 그걸 우리가 알아야 합니다. このことを知らないといけません。 예수님 그렇게 기도했어요. イエス様がこのように祈ってくださっ 우리 たからで 성도들 す。 구원받은 성도들 거룩하게 하옵소서. 救われた生徒たちを清めてくださいと。 또 하나님의 말씀으로 거룩하게 하옵소서. 神様の御言葉によって清めてくださいと。 그래서 우리가 거룩해진 거예요. だから私たちはすでに清められました。 사실 우리는 구원받을 좋은 일 한 것도 하나도 없어요. 実のところ私たちは何も誇れることをやっていません。 거룩하게 될 수 있는 무슨 일을 한 것도 아니 없어요. 清いなんて言われるような立派なことは何一つしたことがありません。 근데 예수님께서 우리를 위해서 죽으시고 しかしイエス様が私たちの代わりに死なれ、 부활했기 蘇 때문에 られたので 우리가 구원받은 것이고 私たちが救われたの 우리가 です。 거룩해진 것입니다. そして清められました。 아담과 하와가 죄를 짓고 자기가 그 무화과 입으로 이 치마를 만들어 가지고 그 입고 다녔어요. アダムとエバが罪を犯した後、なんとか自分の恥ずかしさを隠そうと思ってイチジクの葉を綴ってそれを衣にして羽織っていました。 근데 하나님은 짐승 한 마리 죄 없는 짐승 한 마리를 비참하게 죽게 해가지고 しかしそれは一時的なものに過ぎません。そこで神様は一頭の羊をほふって、 그리고 이 가죽옷을 입혀가지고 가죽을 벗겨가지고 その皮を剥いで、 그럼 가죽 벗기려면 피가 엄청 흘리겠죠. 皮を剥ぐということはたくさんの血が流れますね。 그래가지고 가죽으로 옷을 입혀서 아담과 하와를 そ 입혀주셨어요. の皮を衣にしてアダムとエバに着させました。 그것은 바로 이 죄인인 아담과 하와를 이 죄를 숨긴 거룩하게 해줬다는 뜻입니다. これは血が流されることによってアダムとエバの罪がすべて覆い隠されたということです。 우리는 거룩한 거 하나도 없는데 우리 예수님의 피로 예수님에 의해서 우리가 거룩해졌다는 것입니다. 私たちは何も誇れることはありませんが、イエス様の血潮によってすべて覆い隠され、正しく清いものとされたわけです。 그것을 믿고 우리가 감사하는 것입니다. このことを信じて感謝しなければなりません。 이미 거룩해지기 때문에 이제 더러워지지 않도록 우리가 기도하며 사는 것입니다. すでに清められたので、あとは汚れないようにこの清さを保ちながら生きていくことです。 그 말씀을 자꾸 들으면 내가 거룩한 사람이 됐다. ではどうすればそうなるでしょうか。御言葉を聞き続けるときに、御言葉が私たちを清めてくださいます。 예수님이 나와 함께 계시다. イエス様が私と共におられる。 그러면 마귀에게 속지 않는 거예요. この信仰があると悪魔に騙されませ 마귀는 ん。 자꾸 우리를 죄를 짓게 합니다. でも悪魔はいつも私たちに罪を犯させます。 죄를 짓는 자마다 마귀에게서 난나니. 罪を犯す者は悪魔から出ているの 마귀는 です。 처음부터 범죄함이라. 悪魔は初めから罪を犯しているからです。 인간을 범죄하게 만듭니다. 本来悪魔が罪であるので、悪魔は私たちが罪を犯すように仕向け 죄 ます。 중에 죄가 뭐냐? 하나님 안 믿는 거예요. そして罪の中の罪が何かというと、神様を信じないこと 하나님 です。 말씀을 안 믿는 거예요. 神様の御言葉を信じないことです。 자꾸 마귀는요, 하나님 말씀을 안 믿도록 하는 거예요. ですから悪魔はいつも私たちが神様のことを信じないように、御言葉が信じられないようにします。 그래서 멸망시키는 거예요. そうやって滅ぼしているわけです。 그래서 하나님의 아들이 오신 것은 나타난 것은 마귀의 일을 멸하시려 だから 하십니다. 神の御子が現れたのは悪魔の仕業を打ち壊すためです。 그 마귀의 일을 멸하신 하나님 말씀을 안 믿게 하는 그 마귀를 멸하신 분이 나와 함께 계시단 말이에요. 神様を信じないように、御言葉を信じないようにする悪魔サタンの仕業を打ち壊したイエス様が私と共におられます。 말씀을 자꾸 믿고 있으면은요, 점점 우리가 거룩한 사람답게 산다니까. ですから御言葉をどんどん信じて聞いていますと、私たちがどんどん清められて自分の生活も変わっていきます。 우리가 착해서 거룩한 사람이 되는 것이 아니라 自分が立派だからそのように変えられるというわけではなくて、 예수님이 우리를 거룩해 해주기 때문에 거룩한 사람이 イエス 됐어요. 様が私たちを清めてくださったので、私たちはもう清いのです。 그래서 거룩한 사람답게 사는 것이에요. そして清い人らしく生きていくわけです。 말씀을 믿고 있으면. 御言葉を信じていれば、 그래서 목적이 있습니다. 私たちがそのように清くなる目的があります。 이 땅에 살도록 하신 목적이 있어요. そして私たちをこの世からすぐに取り去ることなく、この地上に残しておられる目的があります。 18절입니다. それが18節です。 아버지께서 나를 세상에 보내신 것 같이 나도 그들을 세상에 보내었고. あなたが私を世に使わされたように、私も彼らを世に使わしました。 예수님께서 하나님의 아버지로 에서 보내주셔서 이 땅에 오셨습니다. イエス様は父なる神様に使わされてこの世に来られました。 하나님 아버지가 아들이신 예수님을 이 땅에 보냈단 말이죠. 父なる神様が御子イエス様をこの世に使わしてくださったわけです。 목적이 뭡니까? 何が目的でしょうか。 우리를 구원하려고. 私たちを救うためです。
세상 하나님께서 세상을 이처럼 사랑하사 神はその一人子をお与えになったほどに 이 땅에 하나님 세상을 이처럼 사랑하사 독생자를 주셨으니 神は 누구든지 저를 믿는 자마다 멸망치 않고 영생을 얻게 하려 하심이라. 神はその一人子をお与えになったほどに世を愛された。それは一人として滅びることなく永遠の命を持つためであった。 예수님을 이 땅에 보내신 것은 누구든지 예수를 믿고 구원받기 위한 것입니다. イエス様をこの世に使わせてくださったのは誰もがイエス様を信じて誰一人として滅びることがないようにするためです。 예수님이 십자가에 죽으시고 구원해 주셨어요. 実際イエス様は十字架につけられて人類を救ってくださいまし 근데 た。 문제는요, 그 사실을 몰라요. しかし問題はこのことを知らない人がたくさんい 그 ます。 사실을 전달하도록 우리를 보낸 거예요, 이 こ 땅에. の事実を伝えるために私たちをこのように使わせておられるわけです。 예수 안 믿는 것이 죄다. イエス様を信じないことが罪です。 예수만 믿으면 イ 구원받는다. エス様さえ信じれば救われ義とされます。 예수님 십자가에서 사탄의 머리통을 깨뜨렸다. イエス様は十字架の上でサタンを打ち砕き裁きを成し遂げました。 더 이상 그 귀신 섬기지 말고. もうこれ以上悪霊を拝むのはやめて。 많은 사람들이 예수 믿으라면 난 불교 믿기 때문에 무서워서 안 된다. 今も多くの人がイエス様を信じてくださいと言っても自分は仏教徒ですから家のしきたりですからと言って断ります。 그 떠나면 죽는 줄 알아요. このしきたりを破ったら大変なことになると思ってい 귀신 ま 섬기는 す。 일을 이제 그만두라. でももう悪霊を拝むのはやめなさい。 귀신의 머리가 깨졌다. その悪霊の頭はすでに打ち砕かれてい 두려울 것이 る。 없다. 何も怖がる必要はない。 예수 그리스도만 믿어라. イエス様だけを信じましょ 예수 믿어라. う。イエス様を信じましょう。 예수 믿으면 귀신이 떠납니다. イエス様を信じると悪霊が離れます。 이제 더 이상 귀신하고 살지 않아요. これ以上悪霊と交わることはありませ 천국이 ん。 된다니까 천국. 天国になります。 얼마나 편안이 있는지. どんなに平安でしょうか。 아, 여러분들 옛날에 귀신으로 살다가 예수 믿고 나서 이 얼마나 천국이 됐습니까? 皆さんも昔は悪霊に仕えていましたが今は神様の子供になってどんなに平安でしょ 증인이라니까요. う。証人です。 그걸 말해주는 것이 전도입니다. これを語るのが伝道です。 내가 예수님이 나를 보냈단 말이죠. イエス様が私たちを使わされているわけです。 자, 천국에서 보낸 여러분들은요 사신들입니다. ですから皆さんは天国から派遣された大使です。 여러분 미국 국가가 보낸 사람을 뭐라고 그래요? 皆さん例えばアメリカが他の国に派遣した人を誰だと言いますか。 대사라고 대사. 大使だと言いますね。 대사는 대단한 겁니다. 大使にはすごい特権があります。 근데 우리는 천국 대사예요. しかし私たちは天国の大使です。 그리스도의 대사예요. キリストの大使です。 복음을 증거하는 대사예요. 福音を伝える大使です。 내가 단순히 직장에 있는 것이 아니라 직장에서 하나님 대사로 있는 것이에요. 自分は単なるサラリーマンではなくその職場でキリストの大使として存在するわけです。 얼마나 중요한 사람인지 아시죠? どんなに重要な人か分かってください。 그러니까 나한테 거룩함을 주신 거예요. ですから私を清めてくださるわけです。 나에게 능력을 주신 だから 것입니다. 私に力が与えられるわけです。 그걸 잃어버리지 말고 있으라는 こ 것이죠. のことを忘れないでいろと言われるわけです。 그것을 누리고 있으라는 것이죠. 味わっていなさいと。 그렇게 기도를 주님께서 그런 기도를 イ 해주셨어요. エス様はこのように祈ってくださいました 세 。 번째입니다. 3つ目です。 세 번째는 성도들의 일치를 위해서 기도했어요. 3つ目にイエス様は生徒たちが一致することを願って祈りました。 11절 말씀입니다. 11節です。 나는 세상에 더 있지 아니하오나 그들은 세상에 있사옵고 나는 아버지께로 가옵나니 거룩하신 아버지여 내게 주신 아버지의 이름으로 그들을 보존하사 우리와 같이 그들도 하나가 되게 하옵소서. 私はもう世にいなくなります。彼らは世におりますが私はあなたの身元に参ります。聖なる父、あなたが私にくださっているあなたの皆の中に彼らを保ってください。それは私たちと同様に彼らが一つとなるためです。 21절에는 아버지여 아버지께서 내 안에 내가 아버지 안에 있는 것 같이 그들도 다 하나가 되어 우리 안에 있게 하사 세상으로 아버지께서 나를 보내신 것을 믿게 하옵소서. 21節、それは父よ、あなたが私におられ、私があなたにいるように、彼らが皆一つとなるためです。また彼らも私たちにおるようになるためです。 또 22절과 23절에도 하나가 되게 하옵소서라는 말씀을 계속했어요. そのことによってあなたが私に使わされたことを世が信じるためなのです。その後にも一つとなるためにということが何度も書いてあります。 주님은 우리 교회가 하나 되기를 간절히 기도했습니다. イエス様は教会がつまり生徒たちが一つになることを切に願って祈られました。 예, 성부, 성자, 성령 하나님, 삼위일체 하나님이십니다. もともと父なる神様、御子イエス様、御霊聖霊様が三位一体の神様です。 예, 성부 하나님, 아버지 하나님은 우리를 구원할 계획을 하셨어요. 父なる神様は私たちの救いを計画しまし 그리고 た。 성자 하나님 예수님은 그 계획대로 오셔서 우리를 구원하시기 위해서 이 땅에 오셔서 죽으시고 십자가에 죽으시고 부활하셔서 우리를 구원해 주셨습니다. そして御子イエス様はその計画を実行するために世に来られ、十字架にかけられ、蘇られることによって救いを成し遂げました。 그리고 그것을 믿도록 우리가 그것을 알도록
우리를 도와주시고 그리고 믿으면은 항상 함께이고 우리가 신앙생활을 잘할 수 있도록 역사하시는 분이 성령님이십니다. そして御霊聖霊は私たちがこの救いの事実を信じるように信じる信仰を与え、また信じた後はいつも共にいて守ってくださいます。 이것을 믿는 것이 바른 신앙이에요. この三位一体の神様を信じるのが正しい 근데 信仰のあり 여호와증인이나 方 이런 です。 통일교는 삼일체 하나님을 몰라요. ですが統一教とかエホバの証人は三位一体の神様を認めません。 예수님을 하나님으로 안 믿는단 말이에요. つまりイエス様は神様ではなく人間とするわけです。 그게 다 이 이단들이에요. すべて間違った異端た 그렇게 ちです。 믿었다는 구원할 수 そ 없습니다. のような信じ方をしては救われることができません。 그 성부, 성자, 성령 하나님은 한 분이 하나입니다. 父なる神様、御子イエス様、御霊聖霊がまず3つでありながら1つでした。 하나. 1つです。 그게 비밀이에요. これが奥義です。 어떻게 셋이면서 하나일까? どうして3つでありながら1つであるんだろう。 우리 머리로는 인간의 머리는 도저히 이해가 안 되는 그런 人 하나님이십니다. 間の頭では到底理解できない理解を超えた神様です。 믿어야 그냥 믿어. ですからただ信じるだけ 근데 です。 분명히 알 것은 삼일체 하나님이 아니면 우리는 구원받을 수 없어요. でもはっきり知っておかなければならないのはこの三位一体の神様でなかったら私たちが救われることはできませんでし 하나님 た。 아버지가 우리를 계획 안 했으면 우리는 구원받을 수 없어요. 父なる神様が救いを計画しておられなかったら私たちは救われませんでした。 아들이 이 땅에 오셔서 십자가에 죽지 않았다면 우리는 구원받을 수 없어요. 御子イエス様がその救いの計画を実行してくださらなかったら私たちは救われませんでし 성령 た。 하나님 우리 안에 들어오시지 않으면 우리가 구원받을 수 없어요. 御霊聖霊が私たちに信じる信仰をくださらなかったら救われることはできませんで 자, した。 그러면 삼일체 하나님이 하나님이 한 분이라고 해봅시다. 그냥 제가- 아버지 하나님만 계시다고 해봅시다. もしこの神様が三位一体の神様ではなくて父なる神様しかいなかったらと考えてみましょ 하나님 아버지만 계신다면은 う。父なる神様しかいなかったら 우리를 구원할 기억했어요. 私たちの救いを計画されます。 근데요, 누가 대신 죽어야 하는데 하나님이 でも誰かが代わりに死んでくださらないといけないのに 아버지가 천국에서 내려와서 죽을 수 없잖아요. 父なる神様が天のことはほっといてこの世に来られて死ぬことはできないでしょ 또 う。 믿었다 해도 またそのように死なれたとしても 늘 나와 아버지가 우리와 나와 함께 있을 수가 없어요. 誰が私たちを信じさせそして信じた私たちといつも誰が一緒にいてくださるんでしょうか。父なる神様がいつも私とばかりいることはできないわけです。 삼일체 하나님이 아니면 우리는 구원받을 수 없어요. ですから三位一体の神様でなかったら私たちは救われることができません。 아멘. 그걸 믿으라는 말이죠. これを信じる必要があります。 또 중요한 사실이 そしてもう一つ重要な 그 こと 삼일체 は 하나님이 하나이듯이 三位一体の神様が3つでありながら1つであるように 성도들도 하나가 돼야 한다. 이거. 生徒たちも多数でありながら1つでなければならないということです。 그걸 기도했습니다. これを置いてイエス様は祈 자, りました。 성도들이 하나가 아니고 자 바라바라 막 따로따로 합시다. 生徒たちが1つにならずいつもバラバラだとしてみましょう。 사탄에게 공격당합니다. いつもサタンに格好撃破されます。 사탄은 군대예요. サタンの方は軍隊で 이 す。 사탄이라는 오야복이 있고 그 밑에 악령들이라는 이 부하들이 많이 있습니다. 親分がサタンでその後に悪霊というたくさんの手下たちがいるわけです。 근데 나는 혼자로 한다. しかし自分は一人っきりだ。 혼자 신앙생활하는 사람 참 힘들어요. 一人で信仰生活している人は本当につらいです。 하나가 되면 교회가 하나가 성도들이 하나 되면 믿음이 막 자랍니다. しかし生徒が一つになってまとまるとき信仰が一気に伸びます。 혼자 신앙생활을 하는 사람들은요 사탄에게 늘 지게 됩니다. 一人で信仰生活している人はいつも一対多数で毎日やられるしかないわけです。 늘 영적으로 시달리게 되어 いつ 있어요. も霊的に苦しみます。 행복이 없어요. 幸せがありません。 평안이 없어요. 平安がありません。 사탄에 공격당하니까. サタンにいつも攻撃され 그리고 ています 더더구나 から。 전도는 전혀 안 돼요. もちろん全く伝道できません。 이번에 전도 캠프 하면서 제가 잘 설명을 했어요. この間、東北で伝道キャンプするときもよく説明し 전도가 ました。 왜 어렵냐? どうして伝道が難しいのか。 혼자 하니까 어려운 거예요. 一人でするから難しいです。 전도는 전쟁입니다. 伝道は戦争です。 전쟁인데 혼자 전쟁하면 어떻게 되겠어요? 戦争なのに一人っきりで敵陣に向かったところでどうなるでしょうか。 팀이 돼가지고 하나가 돼서 하면 간단해요. チームになって一つになって動けば簡単です。 그게 이 전도입니다. これが伝道です。 신앙생활 혼자 하는 것이 아니에요. ですから信仰生活は一人でするものではありませ 근데 ん。 잘 어린아이 같은 믿음이 있는 사람은 그걸 몰라요. でもまだ信仰が子供の人はこのことがよくわからない。 나 혼자 생활하려고 해요. 自分一人で自分のやりたいように自由にやっていきたい 어린아이입니다. 子供です。 근데요 어떻게 하면 그러면 다 하나가 될 수 있는가? でもどうすれば全員が一つになるんでしょうか。 그것은 예수님을 내가 주인으로 모시고 それはイエス様を主人にして 예수님 중심으로 살면 돼요. イエス様中心になる時です。 그 비밀을 23, 21절에 얘기했습니다. この奥義が23節に書かれています。 아버지가 내 안에 내가 아버지 안에 있는 것 같이
私は彼らにおり、あなたは私におられます。 또 23절에 보면 곧 내가 그들 안에 있고 23절 23節、私は彼らにおり、 아버지께서 내 안에 계시어 あなたは私におられます。 그렇게 되면 그들로 온전함을 이루어 하나가 되게 하려 함은 それは彼らが全うされて一つとなるためです。 예수님이 우리 안에 계십니다. イエス様が私たちの中におられま 또 す。 예수님은 동시에 하나님 아버지 안에 있습니다. そしてイエス様が共にいると同時に父なる神様も共におられます。 왜냐하면 성부, 성자, 성령 하나님만 한 분이시니까 なぜなら三位一体の神様は3つでありながら一つだからです。 아버지 안에 계시단 말이죠. その父なる神様の中にいるわけです。 그리고 예수님은 또 우리 안에 계세요. そしてイエス様はまた私たちの中におられる。 그 이유가 뭐냐고요? なぜでしょうか。 우리를 온전한 사람으로 믿음이 자라도록 하기 위한 것입니다. 私たちが真っ当な人に、つまり完全な信仰へと信仰が成長するためにおられます。 우리가 신앙이 자라면은요 하나가 돼요. 私たちが信仰が成長すると一つになることができます。 신앙이 없으면은요 전 성도들과 하나가 될 수 없어요. でも信仰がないと全生徒と一つになることはできません。 성도와 성도 간에 하나가 될 수 없어요. 生徒同士が一つになりません。 목사와 성도가 하나가 될 수 牧 없어요. 師と生徒が一つになりません。 믿음이 자라면 하나가 돼요. しかし信仰が成長すると一つになりま 그 す。 비밀이 예수님이 내 안에 계십니다. なぜならイエス様が私の中におられるからです。 어떻게 안에 계십니까? どうやって共におられますか。 손님이 아니라 주인으로. お客さんではなく主人としてです。 예수님이 주인으로 계시면 성장이 イエ 됩니다. ス様が主人としておられれば私の信仰が成長します。 예수님이 나의 주인 되게 イ 없어요. エス様が私の主人になりますように。 예수님은 포도나무요. イエス様はブドウの木、 나는 이 가지입니다. 私はその枝です。 예수님은 주인이란 말이죠. イエス様が主人なわけです。 예수님은 선한 목자십니다. イエス様は良い牧者です。 나는 어린 양입니다. 私は子羊です。 그러니까 예수님께 맡깁니다. だからイエス様に全てを委ねます。 예수님께 맡길수록 믿음이 자랍니다. イエス様に委ねるほど信仰が強まります。 예수님이 주인이 될수록 내 신앙이 자라게 돼요. イエス様が主人になるほど私の信仰が成長します。 내 중심 되면은 신앙이 잘 안 자라요. いつまでも自分中心になるとなかなか信仰が成長し 자, ません。 모든 성도들이 예수님 중심이 되면 자랍니다. さて、すべての生徒たちがイエス様中心になると信仰が成長 뭐 します。 예수님 중심이 되면은 そしてイエス様中心になると 다 하나가 돼요. みんなが一つになります。 나도 예수님 주인, あの人もイエス様中心、 저 사람도 예수님 주인. この人もイエス様中 다 心、 예수님 주인 되면은 みんながイエス様中心であれば 하나가 될 수밖에 없어요. みんながイエス様を中心にして一つになるわけです。 나는 나다. いや、私は自分だから 이 사탄이 공격당한다니까. サタンに攻撃されます。 전도할 수 없어요. 伝道できません。 그리고 말씀으로 하나 돼요. そして御言葉で一つにならないといけ 강단 ません。 말씀으로 하나가 돼요. 講談の御言葉で一つになることで 그 す。 성령으로 하나 돼요. 聖霊で一つになることです。 각자 다 말씀을 다른 메시지로 한 교회는 하나인데 설교는 이 사람 설교 듣고 저 사람 들고 10명 다른 목사 설교 들으면 그 교회 하나 되겠어요? 例えば同じ教会に所属していたとしても、私はこの御言葉、私はこのメッセージ、私はあの牧師先生の、私はこの牧師先生のメッセージを聞くんだと、10人が10人みんなバラバラのメッセージを掴んでいたら一つになれるで 뭐 しょうか。 사탄에게 계속 역사할 수밖에. サタンが存分に働くしかありません。 여러분 간단합니다. 皆さん簡単です。 하나님은 삼일째 하나님이십니다. 神様は三位一体の神様です。 주님 말씀을 듣겠어. 主の御言葉を聞きます 강단을 ように。 통해서 주신 말씀을 듣게 하옵소서. 講談を通して与えられる御言葉をつ 주인 かみますように。 말씀으로 하나 되게 하옵소서. 御言葉で一つになりますよ 성령으로 う 하나 に 되게 하옵소서. 聖霊で一つになりますよう 예수님이 に 주인 되게 하옵소서. イエス様が主人になりますように 그러면 사탄이 그런 사람을 못 サ 건드립니다. タンはこんな人には手を出せません。 그러니까 행복해진다니까. ですから平安です。 그리고 응답이 돼야죠. いつも答えられます。 전도 운동이 일어나는 伝 거예요. 道運動が起きます。 그게 그 예수님 그 기도를 많이 イ 했어요. エス様はこの祈りをされました。 아멘. 우리 그렇게 신앙생활이 되기를 주의 이름으로 축원합니다. 私たちの信仰生活もこうなることを願います。 근데 제 감사한 것은요. 예수님의 기도는 반드시 이루어집니다. 感謝のことにイエス様の祈りですから必ず叶えられます。 오늘 지금 이게 말씀이 누구의 기도입니까? 예수님의 기도예요. 今日祈っておられるのは誰ですか？イエス様が祈っておられます。 그 기도대로 되어집니다. イエス様が祈ったのですから当然その通りになります。 나는 아직 믿음이 없어. いや、私はまだ信仰が弱い。 괜찮습니다. 大丈夫です。 예수님이 기도했기 イエ 때문에. ス様が私たちのために祈 지금 ってくださいま 지금도 した。 예수님은 천국에서 기도하고 계세요. 今もイエス様は天国で私たちのために祈っておられま 이거 す。 제 얘기가 아니에요. これは私が言っていることではありま 로마서 せん。 8장 34절에 ローマ8章33節です。 누가 정죄하리요? 誰が罪に定めるのは誰ですか？ 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수이시니 死んでくださった方、いや死に渡された方が 그는 하나님 우편에 계신 자요.
死んでくださった方、いや、よみがえられた方であるキリストイエスが神の右の座につき、 우리를 위하여 간구하시는 자신이라. 私たちのために取りなしていてくださるのです。 지금도 계속 하나님 우편에 계셔가지고 우리를 위해서 기도하십니다. 今も神の右の御座で私たちのために取りなしの祈りをしておられます。 이 기도를 계속 하신다니까. この祈りを今も続けてくださっているわけです。 누군가 기도하는 자가 있습니다. 誰かが私たちのために祈っています。 안심하세요. ですから安心してください。 누가 기도하겠어요? 誰が祈ってくださっています 그리스도께서 か？ 우리를 위해서 キ 기도하시는 リス 거죠. トが私たちのために祈ってくださってい 그리스도께서 ます。 우리를 위해 기도해서 キリストが祈ってくださっています。 우리는 하나님 믿기만 하면 돼요. 私たちは信じるだけです。 그리고 우리도 이제 기도하면 돼요. そして私たちも祈りましょ 우리도 う。 기도해요. 私たちもで 이 す。 사람만 기도할 수 있는 특권이 있습니다. 人間だけに祈るという特権があります。 짐승은 절대 기도 못합니다. 動物は絶対に祈れません。 영이 없기 때문에 霊がありませんから。 인간만 영이 있기 때문에 기도를 합니다. 人間だけに霊があるので祈ることができます。 절대 아메바는 기도 못합니다. アメーバは絶対に祈れません。 또 뭡니까 원숭이도 못하고 곰도 못하고 다 못해요. また知能が高いと言われているような猿でも何でも絶対に祈れません。 혹시 우주인이 있다면 우주인도 기도를 못합니다. もし宇宙人が存在していたとしても宇宙人も祈りません。 나는 우주인 안 믿는데 만약 있다 해도 기도를 못하는 우주인이에요. 私はそもそも信じていませんが、もし存在していたとしても祈ることはできません。 화성에 무슨 식물이 있다 해도 생물이 있다 해도 그 생물은 기도를 못합니다. 火星に生物があるとしてもその生物は祈れません。 영은 인간에게만 주셨어요. 霊は人間だけに与えられました。 옛날 사람이나 지금이나 인간만은 기도합니다. ですから古代の人でも現代の人でも人間は祈ります。 근데 기도를 하되 두 대상이 달라요. 뭐, 두 종류가 있어요. その祈る対象が2種類です。 구원받은 사람은 하나님께 기도하고 救われている人は神様に祈り、 구원받지 못한 사람은 마귀에게 기도합니다. 救われていない人は悪魔に向かって祈ります。 근데 구원받지 못하는 마귀에게 기도한다는 걸 또 몰라요. しかし救われていない人たちは自分の祈っている対象が実は悪魔だということを知りません。 절에 가서 기도합니다. お寺に行って祈っていま 그 す。 불상이 들어줍니까? その仏像が聞いてくださいますか？ 불상 나무로 만들었어요. 仏像木で作られていま 그럼 す。 돈이 많은 절은 금으로 만들었어요. 뭐 동으로도 お 만들었어요. 金をかけたら金で作ります。 그 기도를 들어주겠어요? それが祈りを聞いてくれますか？ 진사에 가서 기도합니다. 神社に行って祈ります。 여러분 祈っています。 가만히 유심히 보세요. 진짜 안에 뭐 없어요. 별로. 皆さん神社の中よくよく目を凝らしてみると特に何もありません。 무슨 나무로 만들었어요. ただ木の箱っぽいものがあるだけ 그게 です 기도를 들어주겠어요? それが祈りを聞いてくれますか？ 여러분 카미다나에게 기도합니다. 皆さん神棚に手を合わせます。 그 카미다나가 기도를 そ 들어주겠습니까? の神棚が祈りを聞いてくれますか？ 안 들어주죠. 聞きません。 나무가 무슨 기도를 들어주겠어요? 聞けません。木がどうやって何かを聞けま 근데 す 그 か？ 기도하면은요 귀신이 악령이 찾아옵니다. でもそこに向かって祈ると悪霊が入るんです。 문제는요 이 불신자가 기도하면 악령이 찾아온다 이 말이에요. 問題は未信者が祈ると悪霊が働くということです。 악령의 역사하면요 능력이 나타납니다. 悪霊が働くと何か奇跡のようなことが起こります。 그러니까 마이클 잭슨이 얼마나 노래를 잘 부르는지 몰라요. 例えばマイケル・ジャクソンなどは非常に全世界を動かすくらいの歌を歌 나이가 いました。 먹어도요 뭐 엄청나게 노래를 잘 부르고 막 춤을 잘 춰요. 年をとってもその歌唱力も影響力も全く衰えなかったわけです。 자기 실력이 아니었어요. それは彼自身の力ではありませんで 악령의 した。 힘이었습니다. 彼は非常に瞑想をしていましたし、霊の力が働いたわけで 그런데 す。 잘 불렀는데 나중에 불참하게 악령이기 때문에 비참하게 죽었어요. ですからそうやって全世界を動かしたにもかかわらず、彼は非常に不幸に亡くなりました。 많은 사람들은요 그렇게 성공하기 위해서 악령을 의지합니다. 大勢の人たちが圧倒的な成功を手にするために悪霊に頼ってい 보통 ます。 사람이 돼서는 성공 못하니까. 並大抵のことではそれだけの成功は手に入れられないので、 그래서 그렇게 기도하다가 악령이 충만하니까 역사가 일어나는데 문제는 불행하게 된다 말이에요. 霊の力を使って成功しようとするわけです。そして成功もするんですが、不幸なことに結局は完全に滅びてしまうということ 단순히 です。 해가지고는 성공 못해요. 単純なことではそれほどの成功は収められないでしょう。 명상을 열심히 하는 거예요. 非常に彼らは瞑想します。 그래서 스티븐 잡스 같은 사람이 되는 거예요. スティーブ・ジョブズもそうでした。 그래서 결국で 멸망받습니다. も結局そこには悪霊が働いているので滅びてしまうわけ 그렇게 です。 살아서는 안 되지 않습니까? そんな生き方をしてはいけないで 우리는 しょう。 하나님의 자녀예요. 私たちは神様の子 우리는 供 하나님의 です。 자녀가 기도하면 어떻게 누가 역사합니까? 私たちは神様の子供ですから祈ると誰が働きます 하나님이 か？ 역사합니다. 神様が働き 성령이 ます。 역사예요. 聖霊様が働き 그리고 ます。 놀라운 것은 우리 자신이 누구냐 말이죠. そして驚くべきことに私たち自身が誰なのかということです。 성령을 모시고 예수님을 모시고 사는 성전입니다. 聖霊様が宿っている神殿です。
아, 성령을 모시고 사는 성전이라니까. 聖霊様がおられる神殿です。 하나님을 모시고 사는 성전이에요. 神様がおられる神殿です。 그 신분을 알아야 한답니다. その身分が 알아야 わから 합니다. ないといけません。 그래서 하나님이 앉아 있는 곳이 어디예요? 神様が座っておられる場所はどこですか？ 천국입니다. 天国です。 하나님 보좌입니다. 神様の御座です。 그 보좌의 축복이 내 안에 있는 そ 것입니다. の御座が私であるわけです。 그 어마어마한 축복이잖아요. これはものすごい祝福でしょう。 자, 보좌에는 뭐가 주변에는 뭐가 이렇게 많습니까? 御座の周りには何がありますか？ 천사들이 가득 차 있어요. 天使がはべっています。 천사들이 많이 있어요. 天使たちがたくさん待っています。 왜 하나님 섬기려고? なぜ？神様に仕えるために。 이 하나님 보좌에 우리가 축복을 누리고 있으면요, 우리 주변에 천사들이 가득 이게 있습니다. 御座の祝福を味わっていると、私たちの周りに天使がはべります。 천사가 왜 우리 주변에 와 있습니까? どうして天使が私たちの周りにいます 우리를 か？ 도와주려고. 私たちを助けるためにです。 그 귀신을 섬겨가지고 귀신한테 능력이 아니에요. 정말 천사가 돕는 능력은 어마어마한 능력이 옵니다. それは悪霊に使えるような力とは比べ物にもなりません。天使が働く力はそれをはるかに超えて働きます。 어마어마한 믿음이 생깁니다. ものすごい宮座が起こり 지혜가 ます。 생겨요. 知恵が生まれます。 렘넌트들이 공부를 잘하게 돼 있어요. 기도 レムナントたちも 누리면 当然この祝福を味わえば勉強ができます。 건강해집니다. 健康になります。 영적인 셈이 霊 생겨요. 的な力が生まれます。 경제력이 돌아옵니다. 経済力が生まれます。 이상하게 하나님이 축복을 하세요. 不思議と神様が祝福してく 천사가 ださい 동원되니까 ま 그렇단 す。 말이에요. 天使が働きますから。 사람들이 붙고 전도가 되어지는 거예요. そして人々の方から集まってきて伝道がなされるわけです。 천사가 가득 찼으니까 어떻게 해서 마귀는요, 악년들 무서워가지고 길박대가 다 도망가는 거예요. 天使がいっぱいなのでどうでしょうか。悪霊の力は完全に恐れて離れ去っていきます。 그 사실을 우리가 알고 하면은 기도하고 싶은 마음이 생겨져요. この事実が分かると祈りたいと思うようにな 내가 ります。 기도하면은 自分が祈ると 내 안에 계신 성령님이 하나님 역사하신다. 私の中におられる聖霊様が働く。 이게 하나님 보좌의 역사가 일어난다니까. 天の御座の祝福が起こる。 천사가 막 나를 돕는 거예요. 天使が私を助けてくれる。 후감이 막 무너지는 거예요. 暗闇の力が打ち砕かれ 이 る。 사실을 안단 말이에요. この事実が分かるわけです。 그리고 예수님 기도처럼 예수님 하나님 영광 받아주시옵소서. そしてイエス様の祈りのように私を通して神様の栄光が現れますように。 예수님부터를 나를 통해서 많이 알게 해 주옵소서. そして私を通して大勢の人々がイエス様を知りますよう 나 に。 시험 들지 않게 하시고 삶을 또 성도들 시험 들지 않게 해주세요. そして私自身もつまずかず、また誰かをつまずかせることもないようにしてください。 주님이 거룩하고 내가 원래 주님께서 날 거룩게 했는데 이제 우리가 거룩한 삶을 계속 살아지게 하옵소서. 主が聖であり、私をも清めてくださったのですから、この清い生活を続けることができますよう 이 に。 하나님 나를 이 땅에 보냈습니다. 이 땅에 하나님 복음을 증거하는 사람 되게 하옵소서. 主は私をこのように使わされました。私がこの現場において福音を述べ伝える人になりますように。 모든 성도들 하나 되게 하옵소서. すべての人たちが一つになりますように。 전도는 하면서 교회 와서 막 이간질하고 그런 사람은 전도 못 오는 거죠. もし教会の中で仲違いしてつまずかせて、そのような人はとても伝道はできません。 이게 교회를 하나로 만들고 성도들 하나로 만드는 거, 자꾸 믿음이 자라도록 하는 거, 이게 참 복을 받는 길입니다. 教会を一つにすること、生徒を一つにすること、本当にこれ信仰を成長するように助けること、これこそが一番大きな祝福です。 그걸 기도하면 되는 거예요. 祈るときに可能なことです。 기도하면 된단 말이에요. 祈るとできます。 할렐루야. 기도 복식호로 하면서 복식호 호흡하면서 기도하고 말씀 묵상하면서 기도하는 거예요. ですから腹式呼吸をしながら祈ったり、御言葉を黙想しながら祈ります。 그래서 우리가 금년에 영적 싸움하는 교회라, 이렇게 영적 승리하는 영적 싸움에 승리하는 교회다, 이런 타이틀입니다. 今年福音宣教協会のタイトルは霊的戦いに勝利する教会です。 어떻게 하면 승리할 수 있을까요? どうすれば勝利できますか？ 기도하면 승리하는 거예요. 祈ると勝利できます。 근데 이미 예수님께 기도하고 계셨어요. しかしすでにイエス様が祈っておられます。 그거 믿으면 돼요. あとは信じることです。 믿고 반드시 이루어지니까 우리도 믿고 또 기도하고. そして必ず成し遂げられるので、私たちも信じて祈ることです。 아멘. 기도하면 다 되져요. 祈るとすべてなされま 이미 す。 예수님께 기도하고 계세요. すでにイエス様が祈っておられます。 우리가 응답 다 누리도록 この答えをすべて味わえるように 승리하기를 주의 이름으로 축원합니다. 勝利することを願います。 조금만 더 기도합시다. 지금부터. ですからもう少しだけ祈っていきましょう。 그 얼마나 기도가 축복이라는 것을 알고요. どれくらい祈りが祝福なのかを知って 아멘. 기도하는 사람이 되기를 주의 이름으로 축원합니다. 祈る人になることを願います。 아멘. 기도를 누리는 길을 주의 이름으로 축원합니다. 祈りを味わうことを願います。 기도하겠습니다. お祈りしま 하나님 す。 감사합니다. 父なる神様感謝します。 또 주님께서 저희들에게 영적으로 승리하도록 主は私たちが霊的に勝利できるように
겟세마네 동산에 기도하시고 ゲッセマネの丘で祈られました。 지금도 하늘 보좌의 우편에 계서 기도하시는 걸 今も 감사합니다. 天の右の座で祈っておられることを感謝いたします。 주님 믿습니다. 主を信じます。 우리에게 승리하도록 하심을 믿습니다. 私たちに勝利させてくださることを信じます。 또 우리도 기도할 수 있도록 도와주시고 また私たちも祈れるように祈ってく 주님께서 ださ 역사해 い。 주옵소서. 主が働いてください。 그래서 정말 기도 응답 누리며 そして祈りの答えを味わい、 오력이 회복되도록 축복해 5つ 주옵소서. の力が回復されるようにしてくだ 전도자의 さい。 삶을 살도록 축복해 伝 주옵소서. 道者の生活ができるようにしてください。 연약한 모든 부분들이 해결되고 치유되고 응답되도록 이 시간에 역사해 あらゆる 주옵소서. 弱さが癒され、回復され、答えられるよう主が働いてください。 믿음이 회복되게 해 信 주옵소서. 仰が回復されますように。 예수 그리스도 이름으로 イエス・ 기도드렸습니다. キリストのお名前でお祈りします。 아멘.